倒晒啲清湯寡水，到底有咩好飲㗎？乜調味料都冇落，就將自己養嘅雞湯嚟落鑊啦！再加啲至愛嘅珍珠小馬蹄同埋自己種嘅竹笙，冚住個鑊，等個沙柳柳完6分鐘就食得。注意注意，椰子雞正宗食法嚟啦！食雞先飲湯，睇落淡茂茂，飲落鮮甜到震。雞肉嘅鮮嫩同椰香嘅清甜撞到正，一口氣飲3碗都仲得。食肉前撈醬，同自己口味加配料，小米辣、沙薑、芫茜，靚豉油係靈魂。自己種嘅小青檸撳2海，擠汁落去，1碗靈魂醬汁即刻搞掂。先食雞胸肉，皮薄肉滑，減脂又惹味。再對隻小雞髀，啖啖肉都滲住椰香，果然係食椰子大嘅走地雞。落晒心水，配菜落鑊。尾聲嚟個贈品臘味煲仔飯，臘味油香爆燈，飯焦脆卜卜。今日又係幸福到漏油嘅一日。我哋6月13號就殺到香港銅鑼灣啦，一齊期待我哋嘅開張着數啦！